ఈ రోజు ఎలా అయినా సరే మా బాస్ కన్నా బాగా ఆడి చూపిస్తా. ఏహే ల్యాప్టాప్ కి బొక్క పడిందే బాస్ చూస్తే తిరుగుతారు కదా. ఏం చేస్తున్నావు అక్కడ? బాస్ కొత్త ల్యాప్టాప్ కొంటే ఎంత అవుతుంది? ఇప్పుడు నీకెందుకు ల్యాప్టాప్? ల్యాప్టాప్ కొనడానికి మనీ సరిపోద్దా? ఇవి చాలవు, అయినా ఇవి నా మనీ. రాకెట్ అది ఇవ్వురా. అది కాదురా, ఇదిగో తీసుకో. ఏం చేస్తున్నావురా నువ్వు? ప్లగ్ పట్టుకో. వద్దు, సాకూడతది. వద్దు వద్దు. బాస్ కి ఏమైంది? చేపల గిలగిల కొట్టుకుంటున్నాడు. ఒక కొత్త ల్యాప్టాప్ అక్కర్లేదు గల, మీరు మాత్రం సబ్స్క్రైబ్ చేయండి.